ขอองค์เทวา สถิตฟากฟ้ายิ่งใหญ่ คุ้มภัยให้ท่านเถิดนา ขอจงเชื่อใจไว้เถิดว่า ตราบชั่วชีวา ไม่ลืมแฟนหมอลำ วันที่ 24 มีนาคม 2568 นี้ หมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่บ้านเรือ ตำบลกุดยุ่ม อำเภอภูเขียว จังหวัดชัยภูมิ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อาอาย แพรธิดา อ๊อด ปานดำ พัชรา ตุ๊ตู่ แหวว มิน ลุงเอก ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ญานุ ญาคิง กำนันแพ้ จงอาง ยายสา ยายไฝ อู้หูย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืม อย่าพลาด วันที่ 24 มีนาคม 2568 นี้ พบกันที่บ้านเรือ ตำบลกุดย่อม อำเภอภูเขียว จังหวัดชัยภูมิ ม่วนและสนุกแน่นอน